ఓకే, మీకోసం కీబోర్డ్ తీసుకొని వచ్చేసా. ఇది వచ్చేసి మెకానికల్ కీబోర్డ్. ప్రజెంట్ మార్కెట్లో ఈ సెగ్మెంట్లో ఈ మెకానికల్ కీబోర్డ్ బెస్ట్. దేనికోసం అంటే ప్రీమియం లుక్, దాంతోపాటు సాలిడ్ డిజైన్తో వస్తుంది. ఈ సెగ్మెంట్లో దీనికైనా బెస్ట్ కీబోర్డ్ ఉంటే మాత్రం కామెంట్ చేయండి, అది కూడా రివ్యూ చేసేద్దాము. ఈ కీబోర్డ్ విషయానికి వస్తే రాపో నుంచి V500 Pro అంటే ఫర్ ప్రో యూజర్స్. మనం జనరల్గా కీబోర్డ్ ఏం తీసుకుంటాం భయ్య, మెకానికల్ కీబోర్డ్ విషయానికి వస్తే ఈ మెకానికల్ కీబోర్డ్ యొక్క సౌండ్ నచ్చి, దాంతోపాటు మనకు చూస్తే కోడింగ్ కోసం, గేమింగ్ చేసే వాళ్ళు దాదాపుగా అందరూ యూజ్ చేసేది మెకానికల్ కీబోర్డ్. దాంతోపాటు డాక్యుమెంట్స్ టైప్ చేయాలి అనుకునే వాళ్ళు, లేదా ఓల్డ్ టైప్ రైటర్ ఎక్స్పీరియన్స్ చేయాలి అనుకునే వాళ్ళు ఇలాంటి కీబోర్డ్ తీసుకుంటూ ఉంటారు. కాబట్టి ఆ కేటగిరీలో మీరు కూడా ఉంటే మాత్రం ఎస్, మీ కీబోర్డ్ ని అప్గ్రేడ్ చేసే టైం వచ్చేసింది. దానికోసం రాపో V500 Pro సూపర్ కీబోర్డ్ కాబోతుంది. ఇక బాక్స్ ని ఓపెన్ చేస్తే మాత్రం మన కీబోర్డ్ ఈ విధంగా కనిపిస్తుంది. కీ పుల్లర్ ఈ విధంగా ప్రొవైడ్ చేస్తున్నారు. అండ్ ఇది వచ్చేసి మనకు యూజర్ మాన్యువల్. ఈ యూజర్ మాన్యువల్ పడేయకండి, దీంతో చాలా పని ఉంది భయ్య, సైడ్ చేద్దాము. ఇక మన మెయిన్ ప్రోడక్ట్ విషయానికి వస్తే నైస్. ఫస్ట్ ఫీలింగ్ విషయానికి వస్తే మాత్రం సాలిడ్ డిజైన్ భయ్య. వెయిట్ వచ్చేసి మాత్రం సూపర్బ్. దాదాపుగా ఒక 300 to 350 grams వెయిట్ ఉంటుంది మీకు. వెయిట్ వచ్చేసి మాత్రం బాగుంది వెయిట్. అదేవిధంగా కంప్లీట్గా మనకు వచ్చేది 2 కలర్ థీమ్తో వస్తుంది. అంటే వైట్ అండ్ బ్లూ కలర్ థీమ్ వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. ఇక్కడ మీరు గమనిస్తే రియర్ సైడ్లో వైట్ కలర్లో ఉంది చూసారా, ఇది అల్యూమినియం బాడీ. ఎస్, మెటల్ బాడీ ఇక్కడ మీకు ప్రొవైడ్ చేస్తున్నారు, ప్లాస్టిక్ బాడీ ఇవ్వడం లేదు. దాంతోపాటు హైట్ అడ్జస్ట్ చేసుకోవడానికి ఇక్కడ మీకు ఎలివేషన్ కీస్ ఇక్కడ మీకు ఈ విధంగా ప్రొవైడ్ చేస్తున్నారు. అంటే మీకు ఫర్ సపోజ్ హైట్ సరిపోకపోతే మాత్రం ఈ విధంగా మీరు పెట్టేసి కీబోర్డ్ని యూజ్ చేసుకోవచ్చు. ఇది వచ్చేసి మనకు వైర్ కీబోర్డ్. వైర్ క్వాలిటీ విషయానికి వస్తే ఎస్, లబ్బర్ది ప్రొవైడ్ చేస్తున్నారు. ఇక దీని లెంత్ అంటారా, ఇంత బాహర్న ఇక్కడ మీకు ప్రొవైడ్ చేస్తారు కాబట్టి ఎస్, లెంత్లో ఎలాంటి ఇష్యూ లేదు. ఇక్కడ వచ్చేసి USB కేబుల్ని వీళ్ళు ప్రొవైడ్ చేస్తున్నారు, ఇంక్లూడింగ్ రాపో లోగో ఇక్కడ మీకు కనిపిస్తుంది. వైర్ క్వాలిటీ బాగానే ఉంది, కానీ ఇక్కడ మనకు థ్రెడ్డింగ్ ఇవ్వాల్సింది వైర్కి, కానీ ఇవ్వడం లేదు. ఓకే, ఇగ్నోర్ చేయొచ్చు. అయితే నెక్స్ట్ వచ్చేసి మాత్రం మనం చెప్పాల్సింది కీబోర్డ్ భయ. వాట్ ఈస్ సాలిడ్ భయ. ఇక్కడ మనం బెండ్ టెస్ట్ చేస్తే మాత్రం చూడొచ్చు, బెండ్ ఏ మాత్రం కావడం లేదు. స్ట్రాంగ్ బాడీతో వస్తుంది భయ, బికాస్ కంప్లీట్గా అల్యూమినియం బాడీ వస్తుంది కాబట్టి అందుకే బెండ్ చేసినా కూడా ఎక్కడ కూడా కదలడం లేదు. సాలిడ్ డిజైన్తో వస్తుంది. అదేవిధంగా వెయిట్ కూడా బాగానే ఉంది. అండ్ మనకు రియర్ సైడ్లో మీరు గమనిస్తే నోటీస్ చేశారా, లబ్బర్ గ్రిప్పింగ్ ఇక్కడ మీకు ప్రొవైడ్ చేస్తారు. అంటే ఈ విధంగా మీరు టేబుల్ మీద పెట్టినప్పుడు స్కిడ్ కాకుండా ఇక్కడ మీకు ఈ విధంగా లబ్బర్స్ని ప్రొవైడ్ చేస్తున్నారు. ఇక కీస్ విషయానికి వస్తే ఈ కీబోర్డ్ వచ్చేసి 100% కీబోర్డ్. ఇక్కడ మీకు ప్రతి ఒక్క కీ దొరుకుతుంది. లైక్ మనకు వేరే మెకానికల్ కీబోర్డ్ విషయానికి వస్తే 60%, 70% ఉంటుంది కదా, అలా కాకుండా కంప్లీట్ డిజైన్ ఇక్కడ మీకు ప్రొవైడ్ చేస్తున్నారు. అదేవిధంగా 2 కలర్ థీమ్తో ఇక్కడ మీకు వస్తుంది. అంటే వైట్ అండ్ బ్లూ ఇక్కడ మీకు ప్రొవైడ్ చేస్తున్నారు. ఈ కీబోర్డ్ విషయానికి వస్తే మనకు వస్తుంది ఏంటి అంటే మాత్రం ఈ కీ పుల్లర్తో తీస్తే మనకు తెలిసిపోతుంది. ఇక్కడ మీకు ఈ విధంగా బ్లూ స్విచ్చెస్, మెకానికల్ స్విచ్చెస్ ప్రొవైడ్ చేస్తున్నారు. వీటి సౌండ్ బాగానే ఉంది. అండ్ ఈ బ్లూ స్విచ్చెస్ విషయానికి వస్తే హాట్ స్వాపబుల్ కాదు, అంటే వీటిని మీరు మార్చుకోలేరు. ఈ మెకానికల్ కీస్ విషయానికి వస్తే రాపో సొంతంగా తయారు చేస్తుంది, వేరే బ్రాండ్వి కావు. ఇది వచ్చేసి మనకు సౌండ్ నైస్ భయ. అయితే మనకు లైట్ విషయానికి వస్తే ఇది RGB కీబోర్డ్ కాదు. మీరు మార్కెట్లో గమనిస్తే భయ ప్రతి ఒక్క మెకానికల్ కీబోర్డ్ దొరుకుతుంది విత్ RGB లైటింగ్, కానీ ఇది అలా కాదు. మినిమల్ లుక్తో, క్లీన్ లుక్తో, ప్రీమియం లుక్తో ఇక్కడ మీకు ప్రొవైడ్ చేస్తుంది. జస్ట్ ఒకటి మాత్రమే లైటింగ్ ప్రొవైడ్ చేస్తున్నారు. ఇది వచ్చేసి మనకు బ్లూ లైట్తో వస్తుంది. దీంట్లోనే మీకు వైట్ లైట్ కూడా మీకు దొరుకుతుంది. అదేవిధంగా RGB కావాలి అనుకుంటే RGB కూడా అవైలబుల్గా ఉంది. ఇది వచ్చేసి నా దగ్గర ఉంది ప్రజెంట్. మీరు గమనిస్తే వైట్ అండ్ బ్లూ థీమ్తో వస్తుంది. వచ్చేసి మనకు బ్లూ కలర్ లైట్ ఇక్కడ మీకు ప్రొవైడ్ చేస్తూ ఉంటుంది. అదేవిధంగా మీకు వేరే కీబోర్డ్స్ కావాలి అనుకుంటే ఈ విధంగా మీకు డిఫరెంట్ కైండ్ ఆఫ్ కీబోర్డ్స్ని ప్రొవైడ్ చేస్తున్నారు. అదేవిధంగా ఫర్ సపోజ్ మీరు గర్ల్ గేమర్ అయితే మాత్రం, ఫీమేల్ అయితే మాత్రం మీకోసం పింక్ థీమ్లో కూడా కీబోర్డ్ దొరుకుతుంది. అండ్ ప్రైస్ ట్యాగ్ విషయానికి వస్తే 2399 ప్రైస్ ట్యాగ్ కి ఆ కీబోర్డ్ దొరుకుతుంది. గ్రేట్ ఆప్షన్. అదేవిధంగా RGB కీబోర్డ్ కావాలి అనుకుంటే బ్లాక్ కలర్ మీరు తీసుకోవచ్చు, చాలా మంచి కీబోర్డ్. మొత్తానికైతే ఇది వచ్చేసి మనకు వైట్ అండ్ బ్లూ థీమ్తో వస్తుంది. నాకు నచ్చింది కాబట్టి తీసుకున్నాను. అదేవిధంగా ఈ కీస్ విషయానికి వస్తే మీరు గమనించాలి, ఈ కీస్ వచ్చేసి మనకు డబుల్ కోటెడ్ ప్లాస్టిక్తో వస్తుంది. అంటే బిల్డ్ క్వాలిటీ సూపర్. ఇక్కడ మీరు గమనిస్తే వైట్ అండ్ బ్లూ చూసారు కదా, డబుల్ కోటెడ్ ప్లాస్టిక్. జనరల్ గా మీకు ఈ ప్రైస్ సెగ్మెంట్ లో ఎవ్వరు ప్రొవైడ్ చేయరు. ఈ విధంగా మనం ప్రెస్ చేసినా కూడా ఇక్కడ మీకు ఏమీ కాదు, సాలిడ్ డిజైన్ ఇక్కడ మీకు ప్రొవైడ్ చేస్తున్నారు. ఈ కీబోర్డ్ ని మీరు గమనిస్తే కీస్ విషయానికి వస్తే F1, F2 ఫంక్షన్ కీస్ విషయానికి వస్తే ఇక్కడ మీకు మల్టీమీడియా యొక్క షార్ట్ కట్స్ ఇక్కడ మీకు ఇవ్వడం లేదు. అంటే ప్రింట్ ఇక్కడ మీకు ఇవ్వడం లేదు. దేనికోసం అంటే మినిమల్ లుక్ ని మెయింటైన్ చేయడం కోసం మాత్రమే ఇక్కడ ప్రింట్ చేయలేదు. కానీ ఈ కీబోర్డ్ సపోర్ట్ చేస్తుంది. ఎలా అంటే మాత్రం చెప్పాను కదా, యూజర్ మాన్యువల్ పడేయొద్దు అని దీంట్లోనే ఉంది. ఇక్కడ మీరు గమనిస్తే యూజర్ మాన్యువల్లో చూడొచ్చు మీరు
FN+F1 మై కంప్యూటర్, అదేవిధంగా ప్రీవియస్ సాంగ్, నెక్స్ట్ సాంగ్, వాల్యూమ్ ఇంక్రీజ్ డిక్రీజ్, మ్యూట్, అదేవిధంగా బ్రైట్నెస్ ఇంక్రీజ్ చేసుకోవడం డిక్రీజ్ చేసుకోవడం, ప్రతి ఒక్క మల్టీమీడియా ఫంక్షన్ ఇక్కడ మీకు ప్రొవైడ్ చేస్తున్నారు. కానీ ఇక్కడ మాత్రం ప్రింట్ చేయలేదు. మినిమల్ లుక్ని మెయింటైన్ చేయడం కోసం మాత్రమే ఈ విధంగా చేశారని బ్రాండ్ చెప్తుంది. మొత్తానికైతే ఈ లుక్ మాత్రం నాకు నచ్చింది భయ, బికాజ్ ఎక్కువ హడావుడి చేయకుండా మెకానికల్ కీబోర్డ్లో ఇంత క్లీన్ అదేవిధంగా ప్రీమియం లుక్ ప్రొవైడ్ చేస్తున్నారు. అదేవిధంగా మీరు మార్కెట్లో ఒక కస్టమ్ కీబోర్డ్ తీసుకోవాలి అనుకుంటే భయ ఇలాంటి విధంగా అంటే 2 కలర్ థీమ్తో మినిమంగా 6,000 to 10,000 పే చేయాల్సిందే. కానీ ఇది వచ్చేసి బిలో 3,000 రూపీస్లో ఈ విధంగా మినిమల్ లుక్, సాలిడ్ డిజైన్, దాంతోపాటు అల్యూమినియం బాడీ, ఇంకా ప్లస్ పాయింట్ వచ్చేసి 2 కలర్ థీమ్ అంటే లైక్ కస్టమ్ కీబోర్డ్ లాగా వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. దిస్ ఈజ్ ఇంప్రెసివ్. అదేవిధంగా కీబోర్డ్ని మనం సిస్టమ్కి కనెక్ట్ చేస్తే మాత్రం ఈ విధంగా కనెక్ట్ అయిపోతుంది. అండ్ చూడొచ్చు బ్లూ లైట్ బ్లింక్ అయిపోయింది. ఇది వచ్చేసి మనకు కాన్స్టెంట్ బ్లూ లైట్ కనిపిస్తుంది కదా, ఇలాంటి బ్లింక్స్ ఇక్కడ మీకు కనిపించడం లేదు. అదేవిధంగా ఇక్కడ మీరు గమనిస్తే NCS ఏంటి అంటే ఇది వచ్చేసి నమ్, అదేవిధంగా క్యాప్స్ లాక్, అదేవిధంగా స్క్రోల్ లాక్ ఈ విధంగా మీకు ప్రొవైడ్ చేస్తున్నారు. దాంతోపాటు ఇక్కడ మీరు గమనిస్తే రాపో లోగింగ్ కూడా బ్లింక్ అవుతుంది. దట్ ఈస్ నైస్ కదా, విత్ వీల్ లోగో ఇక్కడ మీకు ఈ విధంగా కనిపిస్తుంది. కానీ ఇక్కడ మీకు బ్లూ లైట్ విషయానికి వస్తే 5 ఎఫెక్ట్స్ ని ప్రొవైడ్ చేస్తున్నారు. ఎస్, వచ్చేది మనకు సింగిల్ లైట్ అయినప్పటికీ 5 లైటింగ్ ఎఫెక్ట్స్ ని ప్రొవైడ్ చేస్తున్నారు. వాటిని ఏ విధంగా యాక్సెస్ చేసుకోవాలి అనుకుంటే మాత్రం చాలా సింపుల్ భయ. FN+ ప్రింట్, ఇది వచ్చేసి మనకు చూడొచ్చు బ్రీతింగ్ స్టార్ట్ అయిపోయింది. ఇది వచ్చేసి మనకు సెకండ్ ఎఫెక్ట్. అండ్ మన థర్డ్ ఎఫెక్ట్ వచ్చేసి చూడొచ్చు వేవ్స్ ఈ విధంగా మీకు స్టార్ట్ అయిపోతాయి. అండ్ మనకు నెక్స్ట్ వన్ వచ్చేసి ఓవర్లే ఎఫెక్ట్ ఈ విధంగా మీకు ఉంటుంది. అండ్ లాస్ట్ వన్ వచ్చేసి ఈ విధంగా మీకు ఫాల్ ఇన్ ఎఫెక్ట్ కనిపిస్తుంది. అండ్ ఫస్ట్ వన్ వచ్చేసి కాన్స్టెంట్ ఎఫెక్ట్ మీకు ఈ విధంగా కనిపిస్తుంది. చూసారు కదా, ఈ విధంగా మీకు 5 ఎఫెక్ట్స్ ని ఈ కీబోర్డ్ సపోర్ట్ చేస్తుంది. ఇక దాంతో పాటు ఇంకొక ఫంక్షన్ ఉంది, ఏంటో తెలుసా? ఈ రాపో లోగింగ్ ని కూడా మీరు ఎఫెక్ట్ మార్చుకోవచ్చు. దీనికోసం ఏం చేయాలంటే మాత్రం సింపుల్ గా FN+ స్క్రోల్ లాక్ ప్రెస్ చేయండి. ఈ విధంగా మీకు బ్రీతింగ్ ఎఫెక్ట్ స్టార్ట్ అయిపోయింది. చూసారా, ఈ విధంగా మీకు ఎఫెక్ట్ మార్చుకోవచ్చు. ఇంకోటి FN+ స్క్రోల్ లాక్, ఈ విధంగా మీరు దీన్ని ఆఫ్ కూడా చేసుకోవచ్చు. మీకు నచ్చకపోతే ఆఫ్ చేసుకోవచ్చు. అదేవిధంగా ఫస్ట్ వన్ వచ్చేసి కాన్స్టెంట్ లైటింగ్ ఈ విధంగా మీకు ప్రొవైడ్ చేస్తున్నారు. దాంతో పాటు ఈ లైటింగ్ మీకు అవసరం లేదు అనుకుంటే ఏం చేయాలి అంటే మాత్రం సింపుల్గా FN+ ఎస్కేప్. చూసారా, ఆఫ్ అయిపోయింది, కంప్లీట్గా ఆఫ్ అయిపోయింది. అదేవిధంగా FN+ ఎస్కేప్, చూసారా ఆన్ అయిపోయింది. ఈ విధంగా మీరు లైటింగ్ ని ఆన్ ఆఫ్ కూడా చేసుకోవచ్చు విత్ FN+ ఎస్కేప్ కి. దాంతో పాటు నమ్ లాక్ విషయానికి వస్తే ఈ విధంగా ఆన్ ఆఫ్ అవుతుంది. అదేవిధంగా స్క్రోల్ లాక్ ఈ విధంగా ఆన్ ఆఫ్ అవుతుంది. అదేవిధంగా క్యాప్స్ లాక్ విషయానికి వస్తే ఈ విధంగా ఆన్ ఆఫ్ కావడం జరుగుతుంది. ఈ విధంగా మీకు లైటింగ్ ఎఫెక్ట్ ప్రొవైడ్ చేస్తున్నారు. కీబోర్డ్ వచ్చేసి మనకు బ్లూ స్విచెస్ తో వస్తుంది. అంటే మనకు వచ్చేసి బ్లూ మెకానికల్ స్విచెస్ తో వస్తుంది కదా, వాటి సౌండ్ ఏ విధంగా ఉంటుంది అంటే మాత్రం టైప్ చేసేటప్పుడు సిస్టంలో ఓకే విన్నారు కదా, సౌండ్ మీకు ఈ విధంగా ప్రొవైడ్ చేస్తుంది. బ్లూ స్విచెస్ కాబట్టి సౌండ్ మీకు కొంచెం బాగానే ఉంటుంది. మనకు లైక్ టైప్ రైటర్ మీద టైప్ చేస్తున్నట్టు ఫీలింగే వస్తుంది. కాబట్టి ఎస్, బ్లూ స్విచెస్ వన్ ఆఫ్ ద లౌడెస్ట్ స్విచెస్ అని కూడా అంటూ ఉంటారు మార్కెట్లో. ఎస్, ఇవి బాగుంటాయి. దీని తర్వాత రెడ్ స్విచెస్ విషయానికి వస్తే అవి నాకు బాగా నచ్చుతాయి భయ్య. ఈ బ్లూ స్విచెస్ విషయానికి వస్తే మాత్రం నైస్, చాలా బాగుంది. సంగీతం అనమాట చెవులలో, సో నైస్. సరిగమా కోడింగ్ కోసం, దాంతోపాటు ఏమైనా డాక్యుమెంట్ టైప్ చేయాలి అనుకుంటే ఎస్, దాంతోపాటు మీ టైపింగ్ స్పీడ్ని పెంచుకోవాలి అనుకున్నా కూడా మెకానికల్ కీబోర్డ్ బెస్ట్ ఆప్షన్ కాబోతుంది మార్కెట్లో, చూసుకోండి. అదేవిధంగా ఈ కేబుల్ విషయానికి వస్తే థిక్నెస్ మాత్రం మామూలుగా లేదు భయ. ఫర్ ఎగ్జాంపుల్ నార్మల్గా దొరికే మన ఫోన్ యొక్క ఛార్జింగ్ టైప్ సి కేబుల్ దీన్ని కంపారిజన్ చేస్తే చూడొచ్చు కీబోర్డ్ యొక్క వైర్ ఎంత లావుగా ఉందో. అంటే మీకు మంచి బిల్డ్ క్వాలిటీ వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. అదేవిధంగా ఈ మెకానికల్ కీస్ విషయానికి వస్తే కీ లైఫ్ టైం ఎంతో తెలుసా? ఏకంగా 60 మిలియన్ కీ స్ట్రోక్స్. అంటే మీరు సింపుల్గా చేయాల్సింది కొట్టు కొట్టు దంచి కొట్టు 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 కొట్టి కొట్టి మీ చేతులు అలసిపోతాయి. కానీ ఇక్కడ మీకు ఏమీ కాదు, వచ్చేసి మనకు 60 మిలియన్ కీ స్ట్రోక్స్ ఈ మెకానికల్ కీస్ మీకు సపోర్ట్ చేస్తున్నాయి. దిస్ ఈజ్ ఇంప్రెసివ్. అదేవిధంగా రాపో నుంచి మనకు ఏకంగా 2 ఇయర్స్ వారంటీ ఈ బ్రాండ్ మీకు ప్రొవైడ్ చేస్తుంది. ఎస్, దాదాపుగా ప్రతి బ్రాండ్ మీకు ప్రొవైడ్ చేస్తుంది జస్ట్ 1 ఇయర్ మాత్రమే. కానీ ఇది వచ్చేసి ఏకంగా 2 ఇయర్స్ ప్రొవైడ్ చేస్తున్నారు. ఇది చాలా పెద్ద ప్రో భయ ఈ బ్రాండ్ విషయానికి వస్తే. దాంతోపాటు ఇంకొక పాయింట్ ఉంది, ఇది వచ్చేసి మనకు స్పిల్ రెసిస్టెంట్తో వస్తుంది. అంటే ఫర్ ఎగ్జాంపుల్ ఈ కీబోర్డ్ మీద కాఫీ కానీ టీ కానీ వాటర్ కానీ పడినప్పుడు ఏమీ కాదు, బికాజ్ ఇది వచ్చేసి లిక్విడ్ ప్రూఫ్తో వస్తుంది కాబట్టి అలాంటి టెన్షన్ ఏమీ లేదు. ఎస్, మీరు డెస్క్ మీద వాటర్ బాటిల్ కానీ చాయ్ కానీ టీ కానీ పెట్టుకోవచ్చు, డోంట్ వరీ. దీని మీద పడినప్పటికీ మీరు సింపుల్గా క్లీన్ చేసుకోవచ్చు, కానీ కీబోర్డ్కి ఎలాంటి డ్యామేజ్ ఉండదు. దిస్ ఈస్ ఇంప్రెసివ్ కదా. అదేవిధంగా ఈ కీస్ మీరు గమనిస్తే
ఈ కీ హైట్ విషయానికి వస్తే లైక్ మనకు స్టెప్స్ మన ఇంట్లో ఉంటాయి కదా మెట్లు, సేమ్ అలాగనే ఇక్కడ మీకు ఈ కీ యొక్క అరేంజ్మెంట్ కనిపిస్తుంది. అంటే 1 by 1 ఇక్కడ మీకు ఈ విధంగా హైట్ మారుతూ కనిపిస్తుంది. అంటే టైపింగ్ చేసేటప్పుడు స్పీడ్ పెంచడం కోసం, టైపింగ్ ఎక్స్పీరియన్స్ ఇంప్రూవ్ చేసుకోవడం కోసం ఆటోమేటిక్గా మీ టైపింగ్ స్పీడ్ ఇంప్రూవ్ అవుతుంది, స్పీడప్ అవుతుంది. ఇక దాంతోపాటు ముఖ్యమైన పాయింట్ ఏంటి అంటే మాత్రం ఇది వచ్చేసి మెకానికల్ కీబోర్డ్. మరి ఇది యాంటీ గోస్టింగ్ని సపోర్ట్ చేస్తుందా అంటే మాత్రం ఆబ్వియస్గా టెస్ట్ చేయాల్సిందే. చేద్దామా? ఇప్పుడు మీరు గమనిస్తే ఈ విధంగా ప్రెస్ చేస్తే ఇక చూడొచ్చు మీరు, ఇక్కడ మనం ప్రెస్ చేసిన కీస్ మాత్రమే ఐడెంటిఫై చేస్తుంది, వేరే కీస్ని ఐడెంటిఫై చేయడం లేదు. అంటే ఇది మీకు యాంటీ గోస్టింగ్ సపోర్ట్ చేస్తుంది. దిస్ ఈజ్ నైస్. ఇక మీరు చూడొచ్చు ఈ విధంగా మీకు యాంటీ గోస్టింగ్ ఈ కీబోర్డ్ సపోర్ట్ చేస్తుంది. గేమింగ్కి మాత్రం ఇది చాలా పెద్ద అడ్వాంటేజ్. అలాగే ఈ కీబోర్డ్ని మీ యొక్క స్మార్ట్ ఫోన్తో కనెక్ట్ చేసుకోవచ్చా అంటే మాత్రం ఎస్, డెఫినెట్గా చేసుకోవచ్చు. కానీ దానికోసం ఇలాంటి ఒక కన్వర్టర్ మీకు అవసరం ఉంటుంది. సింపుల్గా మీరు చేయాల్సింది ఈ కన్వర్టర్ని మీ మొబైల్లో ఈ విధంగా పెట్టేసి ఈ కీబోర్డ్ యొక్క కేబుల్ని మీ మొబైల్లో ఈ విధంగా పెట్టేస్తే చూడొచ్చు మీరు కీబోర్డ్ ఆటోమేటిక్గా ఆన్ అయిపోయింది, లైటింగ్ కూడా వచ్చేసింది. ఫర్ ఎగ్జాంపుల్ టైప్ చేయాలి అనుకుంటే ఈ విధంగా మీరు క్రోమ్ ఓపెన్ చేసి సర్చ్ బార్లో చూడొచ్చు, చూసారు కదా, ఈ విధంగా మీకు టైపింగ్ కూడా చేసుకోవచ్చు, సెర్చ్ కూడా చేసుకోవచ్చు. ఈ కీబోర్డ్ని మీ యొక్క ఫోన్తో కూడా కనెక్ట్ చేసుకోవచ్చు. సో టైపింగ్ నేర్చుకోవాలి అనుకుంటే మాత్రం ఈ కీబోర్డ్ వన్ ఆఫ్ ద బెస్ట్ ఆప్షన్ కాబోతుంది, మర్చిపోకండి. సో ఎట్ ద ఎండ్ చెప్పేది ఏంటి అంటే బిలో 3000 రూపీస్లో మీకు ఒక మంచి మెకానికల్ కీబోర్డ్ కావాలి అనుకుంటే మాత్రం డెఫినెట్గా ఇది బెస్ట్ ఆప్షన్ కాబోతుంది భయ్య. అదేవిధంగా ప్రజెంట్ మార్కెట్లో మీకు ఈ సెగ్మెంట్లో బిలో 3000 రూపీస్లో సాలిడ్ డిజైన్, ప్రీమియం బిల్డ్ క్వాలిటీ, అల్యూమినియం బాడీ, అదేవిధంగా వెయిట్ వచ్చేసి మాత్రం నైస్ భయ్య. దీంతో మాత్రం కొడితే పగిలిపోతుంది తల. మొత్తానికైతే ఇలాంటి కీబోర్డ్ కావాలనుకుంటే ఇది బెస్ట్ ఆప్షన్ కాబోతుంది. అదేవిధంగా మీకు మినిమల్ లుక్ ఉండే కీబోర్డ్ నచ్చితే మాత్రం ప్రజెంట్ మార్కెట్లో ఈ సెగ్మెంట్లో అలాంటి కీబోర్డ్స్ లేవు కాబట్టి ఓన్లీ కీబోర్డ్ ఇదే రాపో V500 Pro. అలాగే ప్రజెంట్ మార్కెట్లో మీకు 2 కలర్ థీమ్తో కీబోర్డ్ కావాలి అనుకున్నా కూడా ఈ సెగ్మెంట్లో ఇది మాత్రమే మీకు కనిపిస్తుంది ప్రజెంట్ మార్కెట్లో, చూసుకోండి. సో ఎట్ ద ఎండ్ చెప్పేది ఏంటి అంటే మీకు మంచి మెకానికల్ కీబోర్డ్ కావాలి అనుకుంటే మీ సెటప్ని ఇంకా ఇంప్రూవ్ చేసుకోవాలి అనుకుంటే లుక్స్ వైజ్గా, దాంతోపాటు బిల్డ్ క్వాలిటీ విషయానికి వస్తే ఆసమ్గా ఉండాలి అనుకుంటే మాత్రం మీరు డెఫినెట్గా ఈ కీబోర్డ్ని ట్రై చేసుకోవచ్చు బిలో 3000 రూపీస్లో. దీని యొక్క అమెజాన్ లింక్ అదేవిధంగా వెబ్సైట్ లింక్ డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, ఖచ్చితంగా ఒకసారి చెక్అవుట్ చేయండి. అదేవిధంగా కామెంట్స్లో కూడా పిన్ చేస్తాను, చెక్ చేయడం మర్చిపోకండి. మరి ఇంకొక ఇంట్రెస్టింగ్ అవసరం వేలో మళ్ళీ కలుద్దాం. అప్పటి వరకు సైన్ ఆఫ్.